포기된 난치성, 불치성 질환을 도와드리는 동양한의원, 창원동양한의원. 누른 콧물, 코막힘, 후비루, 코골이의 비호승비염, 발병 초기라면 기존 의료의 도움을 청하십시오. 수많은 기존 처치의 도움에도 불구하고 힘드시다면 동양한의원의 도움을 청하십시오. 누른 콧물, 코막힘, 후비루, 코골이의 비호승비염, 갓 발생하셨으면 동양한의원의 도움을 청하지 마십시오. 물론 동양한의원의 도움을 청하시는 것이 빠르면 빠르실수록 좋습니다. 그럼에도 불구하고 기존 처치의 도움을 청해보시고 낫지 않으면 동양한의원의 도움을 청하시라 하시면 다음과 같은 이유 때문입니다. 첫째, 비호승비염이 발병한 지 얼마 되지 않은 경우에는 비호승비염이라는 질환에 대해서 잘 모르시기 때문입니다. 둘째, 비호승비염에 대해서 잘 모르시기 때문에 금방 치료될 수 있을 것이라는 잘못된 기대치가 있으십니다. 셋째, 비호승비염의 심각성을 잘 모르시기 때문에 대증적인 처치의 일시적인 증상 완화에 환호하십니다. 넷째, 비호승비염의 난치성을 잘 모르시기 때문에 근원적인 치료의 증상 호전에 대해서 잘 모르십니다. 다섯째, 비호승비염의 원인, 증상, 기전에 대한 동양한의원의 균형조절력 저축을 통한 근원적인 치료의 의미를 잘 모르십니다. 이러한 이유들 때문에 누른 콧물, 코막힘, 후비루, 코골이의 비호승비염으로 힘드시다면 1차 의료기관의 도움을 청해보시고 그래도 힘드시다면 2차 의료기관의 도움을 청하시고 그래도 힘드시다면 3차 의료기관의 도움을 청하시고 그래도 힘드시다면 5대 메이저 대학병원의 탁월한 검사와 처치에도 도움을 청해보십시오. 그래도 힘드시다면 동양한의원의 비비암 비비탕의 도움을 청하십시오. 오직 비비암 비비탕의 복용만으로 증상 완화뿐만 아니라 증상 호전과 더불어 균형 조절력을 저축해드림으로써 발생 빈도, 발생 범위, 발생 강도가 점차적으로 좋아지시면서 근원적인 치료가 될 수 있도록 도와드립니다. 한의학은 과학입니다. 한의학은 철학입니다. 건강은 균형입니다. 동양한의원은 균형입니다.